హలో. హలో సార్, నా పెళ్ళ నన్ను కొడుతుంది సార్, జల్ది రండి. కష్టం రా, ఇంకో గంట అవుతుంది. ఎందుకు సార్? జీబుది లైట్ ఖరాబ్ అయిందిరా. పట్టవైటి లైట్లు ఎందుకు సార్? ఆ లైట్లు కావురా, మీద ఉంటాయి చూడు, ఉయ్ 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 అని సౌండ్ వస్తుంది చూడు, ఆ లైటు. ప్లీజ్ సార్. అయినా ఎందుకు కొడుతుందిరా? ఇక లాకెట్లు అలుకుతేయలేవా? వేసింది సార్. ఇంట్లో బూజు దులపలేవా? దులిపిన సార్. గోర్ల కత్తెర పోగొట్టినవా? లేదు సార్. మరి ఏం చేసినవురా? ఇవాళ మటన్ అండింది సార్, ముక్కలు ఉడకలేవు గంతే. బా, 800 రూపాయలు గంగల పెట్టినవురా, కొట్టుట్ల తప్పే లేదు. ప్లీజ్ అట్లా అనకూరి సార్. ఆ కాదు, మటన్ ఎట్లా ఫేర్ చేసినవరా నువ్వు? నూనెలో మటన్ ఎంతసేపు గోలిచ్చినావు చెప్పరా, నువ్వు చెప్పు నాకు. ఒక 15 నిమిషాలు గోలిచ్చింది సార్, తర్వాత ఉప్పు కారం వేసి గంట సేపు ఉడికిచ్చిన, అయినా ఉడకలే, నన్నేం చేయమంటారు? తప్పు చేసినవరా. ముక్కలు మెత్తగా అయ్యాక నూనెలో గోలియాలరా. ఆ ఉడికినట్టు అనిపిస్తేనే ఉప్పు కారం వేసి నీళ్ళు పోయాలి. తర్వాత నువ్వు గంట అవసరం లే, ఒక్క 20 నిమిషాల నుంచి నేయాలి, కూర అయిపోతుంది. ఇప్పుడు ఏం చేయాలి సార్? మేము వచ్చేదాకా సద్ద మీద దాక్కో, ఒకవేళ దొరికితే ఈపులు ఎంతన్నా గుద్దు కానీ సాతిలా గుద్దగద్దాను. ఎందుకు సార్? చచ్చిపోతావు.